మస్క్మెలన్ మరియు పల్లీల పొడి ఎలా తయారు చేసుకోవాలో చూడండి. ముందుగా హై ఫ్లేమ్లో పెట్టి పల్లీలని వేయించండి. కొంచెం సేపు హై ఫ్లేమ్లో వేయించాక లో ఫ్లేమ్లో చేసి పల్లీలను వేయించండి. పల్లీలు టపటపలు ఆడే వరకు వేయించండి. అప్పుడు పల్లీలు పూర్తిగా వేగినట్టు. దాని తర్వాత మస్క్మెలన్ సీడ్స్ వేయండి. మస్క్మెలన్ సీడ్స్ కూడా బాగా వేయించండి. దాని తర్వాత స్టవ్ ఆఫ్ చేయండి. రెండు బాగా వేగించాక. దాని తర్వాత స్టవ్ మీద నుంచి బయటికి తీసి బయట చల్లారడానికి బయట పెట్టండి. అప్పటిలోపు మనం ఎల్లిపాయలు ఒలుచుకుందాం. ఇప్పుడు ఇవి చల్లగా అయిపోయాయి. ఎల్లిపాయలు కూడా ఒలిచేసుకున్నాం. ఇప్పుడు దీన్ని మిక్సీలో వేయండి. దీన్ని ఇలా మిక్సీలో వేసి దాని తర్వాత కారం మీరు ఎంత కావాలంటే అంత వేసుకోవచ్చు. మేము ఎక్కువ వేసుకున్నాం. దాని తర్వాత ఉప్పు, రుచికి తగినంత ఉప్పు వేసుకోవచ్చు. దాని తర్వాత ధనియాలు పట్టా వేసిన పొడి, దాల్చిన చెక్క పొడి. దాని తర్వాత స్విచ్ ఆన్ చేసుకొని మిక్సీ పట్టుకోండి. ఫైన్ పౌడర్ అయ్యేదాకా మిక్సీ పట్టుకోండి. డైరెక్ట్గా బటన్ ఒత్తి అలాగే ఉంచకండి. మెల్లిమెల్లిగా ఒకసారి ఒత్తి ఒకసారి తీసేయండి. లేకపోతే ఇప్పుడు పొడి పేస్ట్లా అయిపోతుంది. ఇప్పుడు చూడండి, మేము టేస్ట్ చేసాము. మాకు కొంచెం కారం తక్కువైంది కాబట్టి కారం కూడా వేసేసుకుంటున్నాం మేము. దాని తర్వాత మళ్ళీ క్యాప్ వేసేసి మిక్సీ పట్టండి. దాని తర్వాత ఫైన్ పౌడర్ అయ్యే వరకు మిక్సీ పట్టండి. కొన్ని క్రమ్స్ మిగిలాయి మాకు కాబట్టి మేము మళ్ళీ పట్టాము. ఒకసారి మళ్ళీ మొత్తం ఫైన్ పౌడర్ అయ్యే వరకు. దాని తర్వాత మేము మళ్ళీ టేస్ట్ చేసామండి. మాకు కొంచెం కారం తక్కువైంది, అందుకే మళ్ళీ వేసుకున్నాం మేము కారం. దాని తర్వాత మేము కలర్ రాలేదేంటా అని చూసాము. ఇప్పుడు ఎల్లిపాయలు వేస్తేనే మనకు కలర్ వస్తుంది. అయితే మనం ఎల్లిపాయలు వేసుకుందాం. మనం ఎల్లిపాయలు వేసుకోవడం మర్చిపోయాం కాబట్టి సగం మిక్సీలో వేసి ఎల్లిపాయలు వేసుకుందాం. ఇంకో సగం మళ్ళీ పట్టుకుందాం. దాని తర్వాత నేను చెప్పినట్టే మిక్సీ పట్టాలి. ఇలా ఇప్పుడు మీరు కలర్ డిఫరెన్స్ చూడండి కలర్ డిఫరెన్స్. రైట్ సైడ్ది డార్క్గా ఉంది, లెఫ్ట్ సైడ్ది లేదు. దాని తర్వాత మనకి మిగిలిన పొడిని మళ్ళీ మిక్సీలో పట్టి మిక్సీ చేసేసుకుందాం. దాని తర్వాత ఇంతే అండి, మన మస్క్మెలన్ మరియు పల్లీల పొడి తయారైంది. మనకి వాసన పోకుండా ఉండాలంటే ఒక ఎయిర్ టైట్ కంటైనర్లో పెట్టుకోవాలి. లేదా మనం ఎయిర్ టైట్ కంటైనర్లో పెట్టనక్కర్లేదు. గుమగుమలాడే పొడి తయారు.
మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.